ต้องไปให้ความสำคัญมั่นหมายกับอันใดดอก บ่ต้องไปเจาะจง บ่ต้องไปยืนยัน บ่ต้องไปตัดสินผิดหรือถูก เพราะตาเห็นอันใดก็ช่าง หูได้ยินเรื่องใดก็ช่าง จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส บ่ต้องไปยืนยันตัดสิน บ่ต้องไปใส่ความเห็น คือบ่มีความเห็น ละความเห็น แต่ว่าเห็นอยู่ รู้อยู่ หั้งบ่เข้าไปติดในสิ่งที่รู้ ถ้าเฮาบ่เข้าไปยึดในสิ่งที่ตา หู จมูก ลิ้น กาย รู้ รส กลิ่น เสียง กระทบสัมผัส อิหยังแล้วแต่ ถ้าเฮาบ่นำเข้ามาคิดก็เรียกว่าดับวิญญาณ ทุกคนต้องทำความเข้าใจคำว่าวิญญาณบ่แม่นรูปร่างกายผี บ่แม่นคนตายแล้วเป็นวิญญาณแบบนั้นแบบนี้เด้ วิญญาณคือความรู้สึกในความพอใจและบ่พอใจ เพิ่นเอิ้นว่าใจก็ว่า เอิ้นว่าจิตก็ว่า เอิ้นว่าผู้รู้ก็ว่า บ่หาแต่ว่าเพิ่นละ เฮาก็ว่าคือกันนั่นแหละ รู้ แต่ถ้าบ่มีความคิดนึกปรุงแต่งในความพอใจและบ่พอใจแล้วก็ดับวิญญาณ จิตจึงไม่มีที่ตั้ง บ่มีที่ตั้งจากสิ่งที่เห็น คิดถึงคนผู้นั้นผู้นี้นั่นเอิ้นว่าจิตมีที่ตั้ง คิดถึงบ้านนั่นแหละเอิ้นว่าจิตมีที่ตั้ง ไปตั้งอยู่บ้าน คือสิ่งที่เฮาคิดถึงนั่นเอง คิดถึงอากาศร้อน คิดถึงอากาศเย็น คิดถึงอากาศอบอุ่น คิดถึงน้ำ คิดถึงป่า คิดถึงเถียงไฮ่เถียงนา คิดถึงเงิน คิดถึงทองที่ตนเองมี หรือบ่มีมันก็คิดจินตนาการเอาได้ เอิ้นว่าจิตมีที่ตั้ง นั่นแหละ มันก็ต้องอาศัยสัญญาและความจำ สัญญาและความจำทั้งหลาย ลึกเข้าไปหั่นคือความปรารถนาความสุขเด้ สัญญาตัวนี้ สิ่งที่มันสะสมหมักหมมไว้ สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความปรารถนาสุข ความสมหวัง ความจีรังยั่งยืน ความเที่ยง ความแท้ ความมั่นคง ความถาวร ความบ่เปลี่ยนแปลง นี่ สัญญาอันลึกล้ำที่พวกเฮาบ่เข้าใจถึงมันนั่นน่ะ คือปรารถนาความสุข ความสมหวัง ความจีรังยั่งยืน ความถาวร ความตั้งมั่น ความบ่เสื่อมสลาย ความบ่แตก ความบ่ดับ เฮาจึงเที่ยวเวียนว่ายตายเกิด เพราะค้นหาสิ่งนี้นี่เอง แต่ว่ามันก็บ่เป็นไปตามใจเฮา บ่ได้เป็นไปดังที่เฮาหวัง เฮาคิดนั่นเอง เพราะธรรมชาติ อิหยังเกิดก็ช่าง อันนั้นก็แตก อันนั้นก็ดับ อันนั้นก็เสื่อม อันนั้นก็สลาย หาความจีรังยั่งยืนและความมั่นคงบ่ได้ บอกว่าแต่ละคนน่ะ อย่าเข้าไปยึดมั่นถือมั่น อย่าไปพยายามควบคุมในสิ่งที่มันเป็นอนิจจัง เป็นอนัตตา